1. 나는 나의 금요일, 오늘을 사랑한다. 2. 나는 나의 금요일, 오늘을 사랑한다. 3. 나는 금요일 오늘을 축복하며 기쁨으로 시작한다. 4. 나는 나를 언제나 믿고 존중하고 지지해주는 내가 오늘도 제 역할을 할 것임을 믿는다. 5. 나는 나를 항상 지지한다. 6. 나는 나를 언제나 믿고 존중하고 지지해주는 내가 오늘도 제 역할을 할 것임을 믿는다. 7. 나는 나를 항상 지지한다. 7. 나는 오늘 내가 해야 하는 모든 일을 할 수 있는 충분한 시간을 가지고 있다는 것을 안다. 8. 시간은 언제나 내 편이다. 9. 나는 오늘 내가 해야 하는 모든 일을 할 수 있는 충분한 시간을 가지고 있다는 것을 안다. 10. 나는 오늘 나를 둘러싼 긍정의 에너지를 느낄 수 있어 감사하다. 10. 나는 나를 긍정한다. 10. 나는 오늘 나를 둘러싼 긍정의 에너지를 느낄 수 있어 감사하다. 11. 나는 나를 긍정한다. 11. 나는 오늘이 나를 위해 존재한다는 것을 안다. 12. 나의 노력과 열정에 대한 훌륭한 보상이 주어지는 하루다. 12. 나는 오늘이 나를 위해 존재한다는 것을 안다. 12. 나는 오늘이 나를 위해 존재한다는 것을 안다. 13. 나의 노력과 열정에 대한 훌륭한 보상이 주어지는 하루다. 14. 나는 내 주변에 있는 모든 것들이 당연한 것이 아님을 잘 알고 있다. 15. 나는 지금 누리고 있는 모든 것들에 감사하다. 15. 나는 지금까지 한 주 동안 이룬 성취들과 과정들에 감사하다. 16. 나는 매일 같이 주어지는 특별한 나의 오늘의 무한한 감사를 느낀다. 16. 나는 매일 같이 주어지는 특별한 나의 오늘의 무한한 감사를 느낀다. 17. 나의 금요일 나의 오늘, 나의 하루에 고맙고 감사하다. 17. 감사합니다. 고맙습니다. 축복합니다. 17. 나의 금요일 17. 나는 나의 오늘, 나의 하루에 고맙고 감사하다. 18. 감사합니다. 고맙습니다. 축복합니다. 18. 나는 나의 금요일, 오늘을 사랑한다. 19. 나는 금요일 오늘을 축복하며 기쁨으로 시작한다. 19. 나는 금요일 오늘을 축복하며 기쁨으로 시작한다. 19. 나는 나를 언제나 믿고 존중하고 지지해 주는 사람이다. 19. 나는 나를 항상 지지해 주는 내가 오늘도 제 역할을 할 것임을 믿는다. 20. 나는 나를 항상 지지한다. 20. 나는 나를 언제나 믿고 존중하고 지지해 주는 내가 오늘도 제 역할을 할 것임을 믿는다. 21. 나는 나를 항상 지지한다. 21. 나는 나를 항상 지지한다. 22. 나는 나를 해야 하는 모든 일을 할 수 있는 충분한 시간을 가지고 있다는 것을 안다. 시간은 언제나 내 편이다. 나는 오늘 나를 둘러싼 긍정의 에너지를 느낄 수 있어 감사하다. 나는 나를 긍정한다. 나는 오늘 나를 둘러싼 긍정의 에너지를 느낄 수 있어 감사하다. 나는 나를 긍정한다. 나는 오늘이 나를 위해 존재한다는 것을 안다. 나의 노력과 열정에 대한 훌륭한 보상이 주어지는 하루다. 나는 오늘이 나를 위해 존재한다는 것을 안다. 나의 노력과 열정에 대한 훌륭한 보상이 주어지는 하루다. 나는 내 주변에 있는 모든 것들이 당연한 것이 아님을 잘 알고 있다. 나는 지금 누리고 있는 모든 것들에 감사하다. 나는 내 주변에 있는 모든 것들이 당연한 것이 아님을 잘 알고 있다. 나는 지금 누리고 있는 모든 것들에 감사하다. 나는 지금까지 한 주 동안 이룬 성취들과 과정들에 감사하다. 나는 지금까지 한 주 동안 이룬 성취들과 과정들에 감사하다. 나는 매일 같이 주어지는 특별한 나의 오늘의 무한한 감사를 느낀다. 나는 매일 같이 주어지는 특별한 나의 오늘의 무한한 감사를 느낀다. 나의 금요일 나의 오늘, 나의 하루에 고맙고 감사하다. 감사합니다. 고맙습니다. 축복합니다. 나는 나의 금요일, 나의 오늘, 나의 하루에 고맙고 감사하다. 감사합니다. 고맙습니다. 축복합니다. 나는 나의 금요일, 오늘을 사랑한다. 나는 금요일, 오늘을 축복하며 기쁨으로 시작한다. 나는 나를 언제나 믿고 존중하고 지지해주는 내가 오늘도 제 역할을 할 것임을 믿는다. 나는 나를 항상 지지한다. 나는 오늘 내가 해야 하는 모든 일을 할 수 있는 충분한 시간을 가지고 있다는 것을 안다. 시간은 언제나 내 편이다. 나는 오늘 나를 둘러싼 긍정의 에너지를 느낄 수 있어 감사하다. 나는 오늘이 나를 위해 존재한다는 것을 안다. 나의 노력과 열정에 대한 훌륭한 보상이 주어지는 하루다. 나는 내 주변에 있는 모든 것들이 당연한 것이 아님을 잘 알고 있다. 나는 지금 누리고 있는 모든 것들에 감사하다. 나는 지금까지 한 주 동안 이룬 성취들과 과정들에 감사하다. 나는 매일 같이 주어지는 특별한 나의 오늘의 무한한 감사를 느낀다. 나의 금요일, 나의 오늘, 나의 하루에 고맙고 감사하다. 감사합니다. 고맙습니다. 축복합니다.